আসসালামু আলাইকুম দর্শক, অনারারে স্বাগত জানাইর PHP family C plus টিভির নিয়মিত হবরত। অনারার লগে আছি আঁই চৌধুরী রাসেল। ফইল্যাদি ফুনন গরম গরম হবর। নগরীর মহুরাত প্রতিপক্ষর আঘাতে জহম অইয়্যে একজন, পুলিশর আচরণরে সন্দেহজনক হঅর আহতর পরিবার। ঈদত বকশিস লঅন গুরাফুয়া অলর হাছে খুশির, আবার মুরব্বি অল ফরের বিড়ম্বনাত। ঈদর ছুটিত নগরীর বিনোদন কেন্দ্রগুনত দর্শনার্থী অলর উরুস্থুল ঠেলাঠেলি। পর্যটক অলর আঁড়াআঁড়িত ফরা গিয়ে কক্সবাজার সমুদ্র সৈকত। আজিয়া রাইত 12টায় বিশ্বকাপ ফুটবলর ফইল্যা ম্যাচত মাঠত লামিবো ব্রাজিল। দর্শক, আঁরার এই নিউজ দয়া গরি শেয়ার গরি দন, তইলে চট্টগ্রামর ভাষাভাষী অনর অইন্যাইন্য ফেসবুক বন্ধু অলে আঁরার এই নিউজ চাইবার সুযোগ ফাইবো। এহন আঁরা যাইরগই বিস্তারিত সংবাদত। আজিয়া নগরীর মহুরাত জাগা জমি সংক্রান্ত বিরোধর জের ধরি একজনরে হোবাইয়েনে জহম গইজ্যে প্রতিপক্ষর। এই ঘটনাত পুলিশ দুইজনরে সন্দেহজনকভাবে আটক গরিলেও পুলিশর আচরণরে সন্দেহজনক ও বিতর্কিত হই মনে গরের আহতর পরিবার ও এলাকাবাসী। আরো চঅন আঁরার মহুরা প্রতিনিধি বেলায়েত হোসেনর পাঠানো প্রতিবেদনত। আজিয়া নগরীর উত্তর চান্দগাঁও বাহার সিগন্যাল ব্যাপারীপাড়া এলাকাত মোহাম্মদ নাজিমুদ্দিন চৌধুরী নামক একজনরে হুবাইয়েরে আহত গরিবার ঘটনা ঘইট্যে। আজিয়া রবিবার দুপুর 2:30টায় এই ঘটনাগান ঘটে। বিপক্ষ পুলিশ যেত্তে আইস্যে, এত্তে তারা বেক্কুনত্তে চাইর ভাই। না, না, পুলিশর যে ভূমিকা, পুলিশর সামনে আঙ্কেলরে তারা হোবাইয়ে, আঙ্কেলরে তারা হোবাতে পুলিশর সামনে, পুলিশ অলরেডি পুলিশর ভূমিকা আঁরাত্তে প্রশ্নবিদ্ধ লাগে। পুলিশর ভূমিকা আঁরার প্রশ্নবিদ্ধ লাগে। পুলিশ আহত নাজিমুদ্দিন এহন চট্টগ্রাম মেডিকেলত চিকিৎসাধীন অবস্থায় আছে। তিনি সি প্লাসরে হইয়্যে। আঁর ভাড়া ঘরর এডে গেইয়্যে দে। জি। ভাড়াটিয়া অক্কলরে মারধর গরেদ্দে। জি। এডে গেইয়্যে আইজুল হক গং, আইজুল হক, আবুল হোসেন। জি। ইতারা আইয়েরে অতর্কিত আঁরে রামদা দিয়ে কিন্তু মাইজ্জে। জি। ইয়েন দি স্টেপ গইজ্জে, জি। পিডত স্টেপ গইজ্জে, জি। ফেডত স্টেপ গইজ্জে। জি। ইয়ার ফরে আঁই আর হই ন ফারি। জি। এই মুহূর্তে উগ্গো টেলিফোন আইস্যিল। জি। শরীফ খান নামে এক ব্যক্তি টেলিফোন গইজ্জে। জি। ইবে আঁরার ইন্দি বাড়ি বলে হই ন ফারি, ইবে আইয়েরে হন ওয়ার ওয়ার আরো হোবা স্টার্ট। আচ্ছা। তাহলে তারা পূর্ব পরিকল্পিত। পরিকল্পিত। আর উগ্গো সন্দীপ নাথ বলে নাম আছে। জি। দুয়ো টেলিফোন আইস্যে দুই ভাইয়ের কাছে, আইয়েরে ওয়ার ওয়ার আরো হোবা স্টার্ট। জি। এর ওয়ার ওয়ার পার্শ্ববর্তী মানুষজন আইয়ে প্রায় 20-50 জন, 100 জন জড়ো অই গিয়ে, আর তারা বেক্কুন সেভ গরি। আহত নাজিমুদ্দিনর ছোড ভাই ও ভাইফুতর লয় হতা হই জানা যায়। আঁরা ওই দারোয়ানে ফোন গইজ্জে দে, ওই সাইনবোর্ড বুঝাই দের। জি। এহন আঁরা আইস্যি আর এহন দেইদ্দে, কিল্লা বুঝাই দের, এইল্লা হইয়েরে অতর্কিত ভাবে আইয়েরে আঁরা ধামা কিরিচ আরো অস্ত্র অস্ত্র আছিল। কয়জন আইস্যে? ইতারা প্রায় 15-20 জন। আঁরা তিনজন আইস্যি, আঁরা নাজিম ভাইরে অতর্কিত ভাবে খুব মারি দিয়ে। জি। খুব মারি দনর ফরে আঁরা এগোই আইয়েরে দুইজন, আঁরার বাফর দুইজন ধরি, আরজন অস্ত্র লইয়েরে বর্তমানে, জি, ওর পার্শ্ববর্তী ঘরত অবস্থান গরের। আচ্ছা, এন্ড আচ্ছা। বর্তমানে ওই থানার এসআই, এসআই বেক্কুন ঘর লইয়ে। জি। এহন কিয় হই ন ফারি। তারা কি স্থানীয় না, যারা অনরে হামলা করে? স্থানীয়, স্থানীয়। এগিনেদ্দে এই ঘটনায় পুলিশর আচরণরে বিতর্কিত ও সন্দেহজনক মনে গরের আহত নাজিমুদ্দিন ও এলাকাবাসী। জি। পুলিশে চাইরজন, পাঁচজন আসামি ধইজ্জে, যারা রামদা আতা বেক্কুন ধইজ্জে, জি। পরবর্তীতে রইস খান ছাড়ি দিয়ে, বিতর্কিত ভূমিকা লইয়ে। তো পুলিশর ভূমিকা আঁরাত্তে প্রশ্নবিদ্ধ লাগের। আঁরা পুলিশরে ধরি দিলাম, আঁরা ছয় সাত জনরে ধরি দিলাম। জি। এহন এর মধ্যে দুইজনরে রাইয়েরে বাকি বেগ্গুনরে ছাড়ি দি। তবে এই ঘটনায় পুলিশ সন্দেহজনকভাবে দুইজনরে আটক গইজ্জে। আসলে ওই যে জায়গা জমি নিয়ে একটু মারামারি হয়েছে, এরকম একটু সংবাদ আছে আর কি। আচ্ছা। দুইজন সন্দেহজনক নিয়ে আসছে আর কি, ওখান থেকে, ঘটনাস্থল থেকে দুইজনকে সন্দেহজনক নিয়ে আসছে। Desk news, C plus TV. ঈদর বকশিস গুরা গুরা ফোয়া অলর হাছে খুশির অইলেও এই বকশিসর হারনে বউত সমত বিড়ম্বনার শিকার অয় মুরব্বি অল। বউত কিয়াই হঅর বকশিস লন এবং দন হারাপ নয়, কিন্তু জোর গরি বকশিস লনর এই নিয়মমান ভালা নয়। আরো চঅন জিয়াউল হক ইমনর উগ্গো প্রতিবেদন। ওই যে ওই আঁই বছরে ভাই, তিন জাগাত্তুন টিঁয়া ফাই। উগ্গা ফাই দে 100 টিঁয়া ফাই আঁর ফুয়ুত্তুন, আঁর আফা বড়ুয়া আঁরে এখনো 50 টিঁয়া দে, আঁর আফা ছোডুয়া আঁরে 25 টিঁয়া দে। তো এগুন ন বাড়ে ভাই, দুঃখ লাগে দে ইয়ান। এগুন এখনো কালেকশন গরিত ন ফারি। ইনশাআল্লাহ হালিয়া বাইর অইলে ইতারাত্তুন টিঁয়াগুন যাইনে কালেকশন গরান। আঁত্তে 175 টিঁয়া ভাই ফাই ভাই ফতি বছর। বেক্কুনে দি। ঈদর বকশিস ন দিলে হইল্লা লাগে? খারাপ লাগে। পাইলে হইল্লা লাগে? বহুত ভালা লাগে। ঈদের বকশিস পেয়েছে? জি, পেয়েছি। কত পেয়েছেন? 500 টাকা পেয়েছি। ঈদের বকশিস পেতে কেমন লাগে? খুবই ভালো লাগে। আর কেউ না দিলে কেমন লাগে? কিছু লাগে না, বাট খারাপ লাগে এমনি। কত পেয়েছেন? 500 টাকা। আপনি পেয়েছেন ঈদের বকশিস? হ্যাঁ। ঈদ মানে খুশি, ঈদ মানে আনন্দ। চট্টগ্রামর ঈদর সমত ঈদ সেলামি, বকশিস বা ঈদি নামে ছোড অলরে যে টিঁয়া দেওয়া অয়, এডে অনেকে ইচ্ছাকৃতভাবে খুশি অইয়েরে দেয়, আবার কেউ কেউ বাধ্যবাধকতার হারণে দঅন ফরে। ঈদর বকশিস লইন্যা ও দেইন্যা অলর হাছে জাইনতো চাইলে তারা সি প্লাসরে হয়। আঁরা যখন ছোটবেলার মাঝে ঈদের নামাজ পড়ে আইসতাম বাসাত, আওনার পরে প্রথম চিন্তা থাকতো যে হাত্তুন বকশিস লন যায়, বেশি হাত্তুন লন যায়। আঁরা আগে এক্কান, আঁরা যারা, আঁরার বেইচর, আঁরার সার্কেলত যারা যারা আছি, ইতারা আঁরা আগে চিন্তা করতাম, হার হাছে আগে গেলে বকশিসখান বেশি পাইমু। তো আগে আঁরা ইতারার হাছে যাইতাম, ইতারা আঁরারে হানা দানা হাবাইতে চাইতো, বিভিন্নভাবে মন ভুলানো হতা হইতো, কিন্তু আঁরা আঁরার জাগার মধ্যে অটল থাকিতাম। আগে ঈদের বকশিস, তারপরে দেন হানা দানা এগুলো। ঈদের বকশিস লইলাম দারি। ঈদের বকশিস ইন লইতে খুশি লাগে না? হ্যাঁ? খুশি লাগে দে? তো কেউ ন দিলে খুশি লাগে না? না। হ্যাঁ? না। কি, দিলে খুশি না ন দিলে খুশি? দিলে খুশি। আব্বু দিছে, আম্মু দিছে, আমাদের এখানে কত মানুষ দিছে। আমি পাইনি, অবশ্যই ঈদের বকশিস দিতে হচ্ছে ছোট ভাই বোনদেরকে, আর পাড়া প্রতিবেশী অনেক ভাই ছোটরা আসে, বোনরা আসে, ওদেরকেও দিতে হয়। আমার আম্মু দিছে 500, আমার আব্বু দিছে 500, 1000-এর মতন পাইছি, বাইরে পাইছি। আচ্ছা, ঈদের বকশিস না দিলে কেমন লাগে? না দিলে ভালো লাগে না। অন্য মিক্কে ঈদর বকশিসরে অনিয়মও, ইয়ানল্লা দ্বিমত পোষণ গরি মুরব্বি অল সি প্লাসরে জানায়। বকশিসর চাহিদা ইন দিন দিন বাড়ি যার। এই জিনিসখান আসলে অনেকর সমত বিব্রত করে। এই নেতিবাচক জিনিসিনরে আঁরা ইতিবাচকভাবে আনন ফরিবো। ইতিবাচকভাবে আনিতে পারলে আঁরার জাতির, সমাজর, পরিবারর কল্যাণ অইবো। আঁরা ইবা স্বতঃস্ফূর্তভাবে যা দে, ইয়ানে মানিলে, কিন্তু হদুন জাগাত এহনো এন অইয়ে দে চান্দা দিয়াই ফরিবো। ইয়ানর মাঝে অবজেকশন। হয়তো বকশিস গে এহন 10 টিঁয়া আছে না, হয়তো 200 টিঁয়া দঅ। বাইচ্চার গার্জিয়ানত্তুন বাইচ্চারে এইভাবে শিক্ষা দেওয়া উচিত, যেন বকশিস কদে ন চায়। ইবা আঁরা ভাই, ইবা প্রচলন অইয়ে, বহুদিন অইয়ে, বহু যুগ অইয়ে। আঁর মতে ইবা ঠিক নয়। এ বন্ধ গরি দেওয়া উচিত। ইবা কিল্লাই ঠিক ন, যদি একটু কিল্লাই ঠিক ন, ওই যে প্রচলন আছে, আছে বাচ্চাদেরকে তারা ইতে আরজনে শিখিব, ইবা থাই দিবে গই, ইবা সিস্টেমে থাকা উচিত নয়। ইবা আলটিমেট যাইয়েরে, আলটিমেট ইবা হরে যার, ইবা ফোর্সর যাগই। ওই বাস ভদ্রলোক ওই চান্দার কথা ওই। তখন দেখলে বকশিস আলটিমেট চান্দার পরিণত হয়। আঁর মতে ইহুদি প্রথা, সোজা কথায়। যেহেতু ইবা ফোর্স গরি লওয়া যায়। না, বেক্কুনে তো ফোর্স ন গরে। লজ্জাত ফেলাইল। আঁর ভাই উগ্গা দের, আঁই কেন ন দিয়ুম? এই শিক্ষা দিয়া ফরের। ন দিতো ইচ্ছা গইল্লেও দিয়ার ফরের। না, ওর জন্য তো খুশিয়ে দেয়। খুশিয়ে দিবা এক কথা, যিবা পরিস্থিতির শিকারে দিয়া ফরের, ইবা অন্য কথা। ঈদর এই বকশিস যেন কেউরে চাফাই ন দে, বরং খুশি অইয়েরে নিজত্তুন যা দে, তাতেই যেন বকশিস লইন্যল সন্তুষ্টি থাকে। ইয়েনেই সাধারণর একমাত্র প্রত্যাশা। জিয়াউল হক ইমন, C plus TV, Chittagong. সারা বছর এনেই ব্যস্ততার মইধ্যে সময় হাডায় নগরীর কর্মব্যস্ত মানুষগুন। তবে ঈদর ছুটিত তারা শুধু ব্যস্ত থাহে পরিবার পরিজন লই ঘোরাঘুরি গইত্তো। আজিয়া নগরীর বিভিন্ন পার্ক ও বিনোদন কেন্দ্রগুনত ঘুরি আই আরো জানার আলামিন শিকদারর উগ্গা রিপোর্ট। ঈদ মুবারক। ঈদ মুবারক। সবাইকে, তোমার কাকে কাকে ঈদ মুবারক বলতে ইচ্ছে করতেছে? আমার পুরো ফ্যামিলিকে। ফত্যেক বছর ঈদ আইবার আগত্তুনই বেগ্গুনে ফরিকল্পনা গরি রাহে হডে হডে হাডাইবো ঈদর ছুটি। আর এই ফরিকল্পনার ছক ধরি দর্শনার্থী অল বাইর অই যায়, বিনোদন কেন্দ্র ইউনত যায় ফরিবার ফরিজনর লয় ঈদ উদযাপন গইত্তো। ঈদ বাজি বেশি গম লাগের এবার মধ্যে। এ পার্কর মধ্যে এন আইলে উগ্গা মানুষ ন দেখিবেন। আজি চলেন দে, উল্টে ফেলে মানুষজন আই। এক প্যাকেট পপকর্ন বলে 20 টিয়া। এনে গম লার, হালি বাড়িত গেলাম ভাই, এক কেল এক কেল পানি, আঁরার বাড়ি অইলদে আবার রাউজান। বউত হষ্ট গরি আইস্যি ভাই বাড়িত্তুন, শহরর মধ্যে এনে পরিবেশ ঠিক আছে, বইঙ্গা অক্কল গেইয়ে গই, আঁরাত্তু বেশি গম লার ভাই। বইঙ্গা অক্কল তাইলে ধরন ঘুরিত ন ফারি সিরাঙর মধ্যে ভালা গরি আর এক্কানা। ইয়া বইঙ্গা অক্কল গেইয়ে গই দে, বেশি গম লার। ওই মাইয়া অক্কল লইয়েরে কি শিশু পার্কত আইলাম আর কি, হ্যাঁ। এহন ঈদ উপলক্ষে বেড়াইতাম বাইরে, ফইলে টিকিট তো 50 টিয়া। আর 50 টিয়া ধরো গুরা গুরা মাইয়া দুয়া হলত লই ফেলাই, বাজাই ফেলাই, বুঝছন না? কারণ ইবা তো বউত ইন্টারেস্টিং ব্যাপার। এহন আইলাম যিন্দি যার বেক টিয়া, এন্দি টিয়া, এন্দি টিয়া, এন্দি টিয়া, প্রতিটা ইয়াত মাঝে ওই চড়িবার লাই 100 টিয়া, 50 টিয়া টিকিট। এহন ট্যাক্সি ভাড়া ডবল। ঘুরতে তো মনে হর, হাইলে হস্তা বেশি হদ্দে না। বুড়ো মানুষর রং লাগে তো, রং লাগে তো, টিয়া লাগতো, টিয়া ন থাইলে তো মনর রং ন থাকে। এবার আমার বাপের বাড়ির লোক আমার সাথে, এই জন্য এবার ঈদটা আমার অনেক স্পেশাল। আর এই দর্শনার্থী অলর ভিড়ত আজিয়ে ব্যস্ত সময় পার গইজ্জে নগরীর বিনোদন কেন্দ্র ইউন, যেডে নগরীর কাজিরদইরার শিশু পার্ক আছিল অন্যতম। আজিয়ে ঈদের দ্বিতীয় দিনত এডে পরিবার পরিজন, প্রেমিক যুগল ও শিশু অলর উপস্থিতি আছিল চোগত ফরিবার মতো। এই তো মোটামুটি ভালো, ভালা কাটতেছে। বোনরে নিয়া আইলাম আর মেয়েরে নিয়া আসছি। বকশিস দিতে হইছে, আবার পাইছিও। কয় টাকা পাইছে? আমি পাইছি 500 টাকা, মেয়ে পাইছে 300 টাকা। মোটামুটি ভালো লাগতেছে, ঈদের আনন্দটা আজকে একটু পাইলাম পার্কে আইসা। তই আল্লাহ দিলে মোটামুটি ঝড় বৃষ্টি ন দে, রইদও নাই। তই বাইরে আল্লাহ দিলে আঁর বাইচ্চা দে আঁর আব্বারে লই খুব ভালা লাগের, শিশু পার্কত আইস্যি এন্ডে। বাইচ্চারে দি মোটামুটি 4-5 হাজার টিয়া দান দইয়ে এনে। 4-5 হাজার টিয়া আঁরা তো কেউ ন দে, বাইচ্চারে কে চাই দে দেরি। বাইচ্চার মায় হাম গরি দিয়ে গিন, আঁরা ন দে। হ্যাঁ, বাচ্চা অক্কলরে লই ঘুরিবাল্লাই আইস্যি, মন হারাপ গইজ্জিল বাচ্চা টাচ্চা লই ঘুরিত ফাইত্তো ন। যাই হোক, আনন্দ লাগের, আঁরার তো আনন্দ না, বাচ্চা অক্কলর আনন্দ, আঁরার আনন্দ। ঘুরতে ইচ্ছা করতেছে না, এত মানুষ। বাচ্চাকে নিয়ে ঘুরতে ইচ্ছা করতেছে না? হ্যাঁ, ওর জন্যই তো আসছি আমরা। ওকে নিয়ে না, ওর বাবা উঠবে। গম লাগের বহুত। বেশি বেশি না, অল্প অল্প, শুরু অনা ঈদ মাত্র ঈদ। এডে দেহা যায় কেউ উড়ের, কেউ ঘুরের, কেউ আবার খেলা হার চিৎকার গরি গরি। আর এই উড়া ঘুরা আর খেলাত অংশগ্রহণ গরা বেগুনই শিশু। তবে তারার ফোয়ারে এই খেলাত অংশ লন ফইজ্জে তারার মা বাফত্তুনও। শিশু পার্কত বাচ্চারা ফল বানাই ফেলার ঘুরিবাল্লাই। আঁরার তো মাথা ঘুরার, বাচ্চারা দৌড়ি রান ফরের, ইতাল্লাই উঠি দে এডে। এনে বাচ্চারা মজা গরের খুব। কিছু পয়েন্ট ঘুরন ফরের এক্কানা। শুধু মুসলমান অলি নয়, এই ঈদত ছুটি ফায় অন্য ধর্মর মানুষ অলও, যার হারনে এডে দেশি বিদেশি মুসলমানর ফাশাফাশি অমুসলিম অলরও উপস্থিত আছিল চোগত ফরিবার মতো। তো ফ্যামিলি লই এক্কেবারে কক্সবাজার তো, যদিও এক্কার মানুষ বেগ্গুন কক্সবাজার সি বিচত বেড়াইতে যায়, কিন্তু আঁরা ইচ্ছে অইলদে কক্সবাজার তো প্রতিদিন দেখি, একবার অন্য জাগা যাই বেড়াই আই। বেক মানুষ একই ধরনের উপলব্ধি করে, যে হিন্দু হোক আর মুসলিম হোক, ছুটি ইবা সবার জন্য আনন্দের একটা বিষয়। এর আগে তো ঢাকায় সবসময় ঈদের ছুটি কাটাইতাম, এই প্রথমবারের মতো মনে হয় চিটাগং। অন্য ধর্মের উৎসব হইলেও একই সাথে তো সবার ছুটি থাকে, এই জন্য আমরাও সেটা উপভোগ করতে পারি। কেমন লাগে? ভালোই লাগে। আফগানিস্তান পক্ষ থেকে সবাইকে ঈদ মোবারক, happy Eid for all of you. Wish you all the best, have fun and enjoy with your families. Thank you, bye bye. হতাত আছে ধর্ম যার যার, উৎসব বেগুনর। আর এ হতার যেন প্রমাণ মিললি নগরীর বিনোদন কেন্দ্র ইউনত। বেক মিলাই জাতি ধর্ম বর্ণ নির্বিশেষে বেগুনে মাতি উঠ্যি ঈদের আনন্দ। আলামিন শিকদার, C plus TV. আজিয়া চট্টগ্রাম মহানগর বিএনপির উদ্যোগে এক ঈদ পুনর্মিলনী অনুষ্ঠানত বিএনপি চেয়ারপারসন বেগম খালেদা জিয়ার কারামুক্তি ও রোগমুক্তি কামনা গরি দোয়া ও মিলাদ মাহফিল অনুষ্ঠিত অইয়ে। আরো চঅন নিউজত। চট্টগ্রাম মহানগর বিএনপির উদ্যোগে ঈদ পুনর্মিলনী অনুষ্ঠানত বিএনপি চেয়ারপারসন খালেদা জিয়ার হারামুক্তি ও রোগমুক্তির হামনাত দোয়া ও মিলাদ মাহফিল অনুষ্ঠিত অইয়ে। চট্টগ্রাম মহানগর বিএনপির সভাপতি ডাক্তার শাহাদাতর সভাপতিত্বে আজিয়ে দুইজ্যে 12টা রেইক্যে নগরীর জামালখানর রিমা কনভেনশন সেন্টারে এ দোয়া মাহফিল অনুষ্ঠিত অইয়ে। এ সমত নিজ সংসদীয় আসনর নেতাকর্মী ও দলীয় নেতাকর্মী অলর লয় ঈদের কুশল বিনিময় গইজ্জিল তিনি। পরে বেগম জিয়ারে অবিলম্বে হারামুক্তি গরা ন অইলে নেতাকর্মী অলরে লই আগামীতে কঠোর আন্দোলনে নামিবার হুঁশিয়ারি দেন তিনি। জনপ্রিয় নেত্রী সামনর ইলেকশনত ওরে অ্যাভয়েড গরিবাল্লা, যাতে নির্বাচনত অংশগ্রহণ গরি ন ফারে, এতল্লা বুলি এই ধরনর এক্কান ষড়যন্ত্র এই সরকার গরিয়েরে ওরে কারাগারত নিক্ষেপ গইজ্জে। আঁরা যিয়ান হইর ইনশাআল্লাহ আঁরার নেত্রীরে আন্দোলন সংগ্রামের মাধ্যমে কারাগারত্তুন বাইর গরি সামনে যে নির্বাচন অইবো, এই নির্বাচনকালীন স্বচ্ছ সহায়ক সরকারের মাধ্যমে যাতে মানুষের অধিকার নিশ্চিত হয়, এই দাবি পূরণের লক্ষ্যে ইনশাআল্লাহ আঁরা বাংলাদেশর মানুষর, কোটি মানুষরে লই আঁরা রাজপথত থাইক্কুম আল্লাহ। ইয়ানে অইলদে আঁরার আজিয়ার মূল দাবি। এ সমত দোয়া মাহফিলে আরও উপস্থিত আছিল মহানগর বিএনপির সিনিয়র সহসভাপতি আবু সুফিয়ান, সহসভাপতি ইলিয়াস মাহমুদ খান, সিনিয়র যুগ্ম সম্পাদক এস এম সাইফুল আলম ও সাংগঠনিক সম্পাদক মঞ্জুরুল ইসলাম মঞ্জু সহ যুবদল, ছাত্রদল ও বিএনপির বিভিন্ন অঙ্গ সংগঠনের নেতৃবৃন্দ all. Desk news, C plus TV. Boalkhali উপজেলার হানুঙ্গ ফাড়ার উত্তর ডৌদি শ্রীপুর বুড়া মসজিদ ফইয্যন্ত রোডটা বউত দিন ধরি সংস্কারর অভাবে ভাঙাচোরা অবস্থাত ফরি আছে। বোয়ালখালীর ঐতিহ্যবাহী শ্রীপুর বুড়া মসজিদর যাতায়াতর লাই অন্যতম এই রোডটাত ফইত্যেদিন যাতায়াত গরে হাজার হাজার পথচারী। আরো চঅন আঁরার বোয়ালখালী প্রতিনিধির পাঠানো প্রতিবেদনত। বোয়ালখালী উপজেলার কানুনগোপাড়ার উত্তর দিকে শ্রীপুর বুড়া মসজিদ ফইয্যন্ত সড়ক চলাচলর অনুপযোগী অই ফইজ্যে। এই সড়কগদি প্রত্যেক দিন হাজার হাজার পথচারী অল যাতায়াত গরে। বোয়ালখালী পূর্বাঞ্চলর আমুচিয়া, জ্যেষ্ঠপুরা, শ্রীপুর, করণদ্বীপর মাইনষর লাই সড়ক অত্যন্ত গুরুত্বপূর্ণ। লুডিবের তো মা বাপ নাই, লুডিবের মা বাপ থাইলে লুডিবে কি ইল্লে থাইকতো নাকি আজীবন? আজ হ বছর ধরি লুডিবে ইল্লে ভাঙ্গাচোরা এডে। সিএনজি উল্ডি যারগই, উল্ডি যারগই, সড়ক সবর ভাঙি যারগই। মানুষে হষ্ট বান্ন ধরে, গাড়ি ঘোড়া ভাঙি যারগই, সড়ক সবর ভাঙি যারগই। হাড়ি গুড়িয়ে আইছে, যারা রাস্তা ঠিক করে তারা তো এই যে 5 লাখ, এর তো এমপি আই বেলার, গিয়ে আই বেলার, ওই আই বেলার, তো আই বেলার, বেউন আয় দেয়, এর কিছু না থাকে, শোষা থাকে। তাকে 1 লাখ, খাওয়ানো 1 লাখ টিয়া দিয়ে সুন্দর ঘর বউ দিলে, লিবে, এলে লিবি দিয়ে তার করে। বোয়ালখালীর ঐতিহ্যবাহী শ্রীপুর বুড়া মসজিদত যাতায়াতত সড়ক অন্যতম। এই মসজিদে প্রত্যেক দিন শত শত ও প্রতি জুমাবারত হাজার হাজার মুসল্লি অল অংশগ্রহণ করে। এডে প্রায় গাড়ি চলিবার অনুপযোগী। আঁই সরকারর হাছে আবেদন জানাই, সড়ক ও জনপথ বিভাগর দৃষ্টি আকর্ষণ করি, দ্রুত এই রাস্তাবো সংস্কার করি। বর্তমানে সড়কর প্রায় অংশত বড় বড় গর্তর সৃষ্টি অইয়্যে। এই ব্যাপারে শ্রীপুর খরণদ্বীপ ইউনিয়ন পরিষদের চেয়ারম্যান মোহাম্মদ মোকাররম হোসেনের ফোয়ারে হতা হইলে তিনি জানায়, আজ 2 বছর আগে মন্ত্রণালয় যাইয়েরে যোগাযোগ মন্ত্রী মহোদয় দেখা করিয়েরে এই রাস্তাও একবার সংস্কার করেছিলাম, কিন্তু এখন বেশি অবস্থা খারাপ। কিছুদিন আগে আঁরার মাননীয় এমপি ডক্টর হাসান মাহমুদ সাহেব 2000 এক্সিয়েনরে হই যে রাস্তাও দ্রুত সংস্কার করে দিবার লাই। তো এক্সিয়েন সাহেব আশ্বাস দিয়ে যে দ্রুত সংস্কার করিব, সম্ভবত বর্ষার পরে এই কাম আরম্ভ হইব। কেওয়াই এর মুরগি মার্কা ঢেউটিন দিয়া বানানো আমার ঘর। কেওয়াই এর মুরগি মার্কা ঢেউটিন, লাগাইলেই হিট। 2018 সালত রাশিয়া বিশ্বকাপত ফইল্যা ম্যাচ খেলিবেল্লাই মাঠত লামিবো ব্রাজিল। আজিয়া রাইত 12টায় রাশিয়ার রোস্তভ অফ ডন স্টেডিয়ামত ফিফার 6 নম্বর র‍্যাঙ্কিংত থাহা সুইজারল্যান্ডর বিপক্ষে খেলিবো পাঁচবারর বিশ্ব চ্যাম্পিয়ন ব্রাজিল। আরো চঅন নিউজত। রাশিয়া বিশ্বকাপের চতুর্থ দিনত মাঠত নামের এবারের বিশ্বকাপের বড় দাবিদার পাঁচবারের বিশ্ব champion hot favourite Brazil. রবিবার বাংলা সময় রাত 12টায় রোস্তভত সুইজারল্যান্ডের বিপক্ষে হেক্সা মিশনত নামিবো তৃতীয় শীর্ষ দল। এর আগে আটবার মুখোমুখি অইয়্যে দুই দল। এর মধ্যে ব্রাজিল জিততে তিনবার আর সুইজারল্যান্ড দুইবার। এই দুই দলের সর্বশেষ দেখা অইল 2013 সালত। এবার অবশ্য 1-0 গোলে আরি গেলগই ব্রাজিল। 2014 সালের বিশ্বকাপ আয়োজন গইজ্জিল ব্রাজিল। সেই বিশ্বকাপের সেমিফাইনালের মধ্যে জার্মানির হাছে 7-1 গোলে আরি যায়গই ব্রাজিল। তবে সেই দুঃসময় ফিছেদি ফেলাইয়েরে ব্রাজিল এখন বহুত পরিণত ও সুসংহত উগ্গা দল। বাছাই পর্বের মধ্যে দারুণ খেলিয়েনে প্রথম দল হিসেবে রাশিয়ার টিকিট নিশ্চিত গইজ্জিল তারা। বিশ্বকাপের প্রীতি ম্যাচ ইগিনর মধ্যেও জয় ফাইয়্যে ব্রাজিল। বিশেষ গরি দলের মূল খেলোয়াড় নেইমার ইনজুরিত্তুন আইয়েনেই ফাইয়্যে গোল। তবে ব্রাজিলের এবার মূল শক্তি অইলদে নেইমার নির্ভরতাত্তুন ইতারা বাইরে আইস্যে। দলত আছে ফিলিপে কুতিনহো ও গেব্রিয়েল জেসুসর মতো তরুণ তারকা অল। ব্রাজিলের ভক্ত অল আশা গরের গত হালিয়ার আর্জেন্টিনার মতো ব্রাজিল ইতারারে আজিয়া হতাশ গইত্তো নঅ। Sports desk, C plus TV. Electric arc ফার্নেসে 100 ভাগ পরিশোধনের পর টিএমটি প্রযুক্তিতে তৈরি হয় একেএস। নিখাদ একেএস টিএমটি বাড়ি আপনার স্থাপনাকে দিতে পারে সর্বোচ্চ সুরক্ষা। একেএস। এহন প্রবাসর সংবাদ। রাউজান ইসলামী নবজাগরণ সংগঠন সংযুক্ত আরব আমিরাত কেন্দ্রীয় কমিটির উদ্যোগে ঈদ পুনর্মিলনী অনুষ্ঠান অনুষ্ঠিত অইয়্যে। আরো চঅন নিউজত। রাউজান ইসলামী নবজাগরণ সংগঠন সংযুক্ত আরব আমিরাত কেন্দ্রীয় কমিটির উদ্যোগে ঈদ পুনর্মিলনী অনুষ্ঠানর আয়োজন গরা অইয়্যে। একটা ব্যতিক্রমী শিক্ষা করছেন, ওইরকম আমি সবাইকে ধন্যবাদ জানাচ্ছি। মোহাম্মদ উসমানর সভাপতিত্বে মঈনুদ্দিন মইনুল ইসলামের যৌথ পরিচালনায় উক্ত অনুষ্ঠানত প্রধান অতিথি হিসেবে উপস্থিত আছিল বন্ধু ফোরামের সভাপতি এম এ খায়ের নেজামী। বিশেষ অতিথি আছিল বন্ধু ফোরামের সহসভাপতি জিয়াউল হক, মাওলানা মোহাম্মদ সাইফুল্লাহ, মাওলানা মইনুল ইসলাম চৌধুরী, অর্থ সম্পাদক এরশাদ সুবহান, সিনিয়র সহসভাপতি হাফেজ জাকের হোসেন, সহসভাপতি হাফেজ নুরুল আজিম সহ আরো বউতকে। যে অনুষ্ঠানটা নিয়ে সবাই সম্পৃক্ত। বেক শেষে বিশ্ব উম্মার শান্তি কামনা গরি দোয়া ও মোনাজাতর মাধ্যমে অনুষ্ঠানর সমাপ্তি ঘোষণা গরা অয়। Desk news, C plus TV. দর্শক, আজিয়া রাতিয়ার হবর শেষ গরিবার আগে আজিয়ার গরম গরম হবরগিন চলন আবার চাই আই। মোহরাত প্রতিপক্ষর আঘাতে জখম অইয়্যে একজন, পুলিশর আচরণরে সন্দেহজনক হঅর আহতর পরিবার। ঈদর বকশিস লই গুরা ফোয়া অল আছে খুশিত আর মুরব্বি অল ফরর বিড়ম্বনাত। ঈদর ছুটিত নগরীর বিনোদন কেন্দ্রগুনত দর্শনার্থী অলর উরুস্থুল ঠেলাঠেলি। পর্যটক অলর আঁডাআঁডিত ফঅর গিয়ে কক্সবাজার সমুদ্র সৈকত। ইয়া রাইত 12টায় বিশ্বকাপ ফুটবলর ফইল্লা ম্যাচ খেলিবো ব্রাজিল। দর্শক, আঁরার আজিয়ার হবর এদ্দুর লত, এতক্ষণ আঁরার উয়ারে থাইবাল্লাই অনারারে ধন্যবাদ। ফত্যিদিন তত্তাজা হবর চাইবাল্লাই রাতিয়া চোখ রাহন সি প্লাস টিভির পর্দাত। আঁরার ফেসবুক পেজত উগ্গা লাইক দন, সাবস্ক্রাইব গরন আঁরার ইউটিউব চ্যানেল। আর ইয়ান ছাড়াও ডাউনলোড গরি লইত ফারন আঁরার অ্যান্ড্রয়েড ও আইওএস অ্যাপস। শুভরাত্রি।